Namaskar, my family. Apna log kholu ke mon nato na tha video le swagatam janaish. Aajhi ma dekho apne ekdam dhuniya vostu ra. Dhuniya vostu tu apne apna log akono kono akono dekhi se. Jethu ma Tezpur hai se ekane aajhi ekdam bhal ke dekhai dim. Ei tu hai se Thakur Bari Planters Club. Club atar bhitor kiki thakibo pare. Ei tu bohot bosor puroni. Video style mata establish hoa. Kotike yat bhitor kiki ase apna log ke sab dekhi bole babo. Kotike video to side hai. এইটো হইছে মানে ক্লাবৰ মানে হলটো হয় যেটো মানে আপোনাৰ মিটিং সিটিংৰ পৰা আদি কৰি ফাংচন সেনচন বিহু নাই সব ইয়াতে হয় চিলড্ৰেন ডে পাৰ্টিজ আমা আপোনালোকক আগৰ কিছুমান ভিডিঅ' তাত দেখিছিলে যদি আপোনালোকে চাইছে নহলে আকৌ দেখাই দিছো এটো এক Peace Palace, you can see the CR in 1911 or a CR. How is the British timer? This is dressing room, ladies. এইটো সাইডৰ পৰা এইফালে এটা কিচেন আছে যোত আমাৰ পাৰ্টি সাৰ্টিবো হলে আমি ইয়াতাহি খানা সানা ভুলৈ ইয়াত বনাও একদম ডাঙৰ এটা কিচেন আৰু এইফালে এনেকে আছে আৰু এবলাক সনবিলাক প্ৰথম মানে ঠাকুৰবাৰীৰ প্ৰথম প্ৰেসিডেন্ট প্লান্টার্স ক্লাবৰ কোন আছিল একদম 1960ৰ পৰা গুটেখিনি নামখিনি ইয়াত কমমানে লিখা আছে এখন যে দেখিছে এখন হইছে মানে লন টেনিস কোর্ট খন হয় আৰু এফালে পা ক্লাবটো এনেকুৱা দেখি আৰু ইটো সাইডে গল্ফ কোর্সটো আছে এটো হইছে ক্লাবৰ বারটো এটো বহুত পুৰণা বার হয় এখন ঠাকুৰবাৰী ক্লাবৰ মানে বেস এটো গল্ফ খেলাটো মানে কি বুলি কয় গল্ফাৰ হয় নাই এফালে আকৌ এফালে আউছলে ये एकदम नॉर्थ ईस्ट तो क्या नंबर बोली कॉले पास नंबर बेल लगा तो पार्टी की देखा भी ये तो शायद ये ता गेम और रूम असे या टेबल टेनिस आरो पूल खेला होय ये कौन पूल और टेबल अरे बाबा की खेली सा तुम लोग क्या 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 गेम का नाम क्या है इसका पता नहीं इन्हें बनाई खेली ओ अच्छा एतिया आमी गयासो आमार माने पुराना बांगलाटुर फले साइडर एकन गोल्फ कोर्स कोन है सानी जुआ देखी गुटे स्प्रिंग मानबो स्प्रिंग एरी एकदम सानीला কথা বাদি বলে গুছি আহিলে আহিলো আকো পুরনা বাংলাটো সাবলে এটু বাংলা গেট এতিয়াটো এন্ট্রি করিব নুয়ারি সবে যাব কছিলে কিন্তু মনটো বহুত বেয়া লাগে ন ভিতর আকো হোমাবলে মন নাই সাবি দেবি খলিয়ে দিছে বাও কিন্তু নহয় নহুমাও কারণ হোমালে একদম মানে আকো ইয়াত থাকি যাবলে মন জানিস না হব বেয়া লাগিছে অকমান আহিলো পুরনা জায়গা সালু বহুত ভাল লাগিলে বহুত আগর একদম মানে কি কম আৰু দিনভু মনত পৰি যায় আজিলে ইমানেই পুনৰ লগ পাম নতুন এটা ভিডিঅৰ হৈতে তব তক কেলি বাই বাই কলি